এরে, ও কম্পিউটার নি রে? ও বা, হারা ভাই নি বা। কিতা করস তুই? পাগলর বেশে ইনো বুয়াত দিবি। ও, অনো বই রইছি রে বা, বালা লাগে না, কিতা করতাম? ওই, ওই দেখ, আমার ফুয়া ওই দেখ কত বড়। তোমার ফুয়া নি ভাই? ওই, ওই। ইয়া আল্লাহ রে বা, তুমি তো তুই বিয়া বুয়া করছস না নি আবু? না রে বা, বুঝছো নি, আমার তো জীবন ধ্বংস অই গেছে, বুঝছো নি? কিতা বে, কিতা অইছে তোরে? দেখো চাইন, তুমি বিয়া শাদি করিয়া তোমার ফুয়া, আর তোমার ফুয়া তোমার লাখান অই আছে, আর আইজ দেখো আমার অবস্থা। এরে, ও যে আমি যাই খালি নু হুনিয়া গেলাম তোর বিয়া কথার মাত, তোর বিদেশ যাইতে গিয়ে কিতা অর, কিতি অর। বিদেশ যাইতাম কি আছলাম তো রে বা, বুঝছো নি, আমার রিলেশন যেন করি নাই নি, ও যেন বুঝাও, ও রিলেশনটা করিয়া আমি আইজ ও আমার ও অবস্থা, বুঝছো নি, বিদেশও যাওয়া অইলো না, বিয়া করা অইলো না, আর বিয়া করিয়া দেখো তুমি তোমার ফুয়া কত বড়, আমার থাকি বড় অইয়ারে, তোমার সমান অইয়ারে, আর দেখরায় নি আমার অবস্থা, ও থাকি ও পর্যন্ত আমার কাহিনী অইয়া গেছে। এরে কিতা কাহিনী অইছিল আমি যাওয়া বাদে ওখানটা কথা? কাহিনী কিতা অইছে তুমি জানো না নি? না। তাইলে তো কই তোমারে আমি, ও অনো কাহিনী। মাতিছো নি তে? মাতিছি, অইবো, মাতিছি বড় কষ্ট অয়। গুয়াও খাবাইলো এখন। অইবো, তখন মাততো গিলাই। মাতার মতো কিচ্ছু নাই, ফোন টোন, আর বাপর খুব একটা মানে বাপর মোবাইল দি মাতিবো? বাপে তাইর উপরে বহুত একটা বড় কারফিউ। মাততো না করি, তারপরে আমি মাতিছি গিয়া। মাতিছো? তখন ফোনো যে মাতিতো, তাইর তো মোবাইল নাই। কইলাম, "আচ্ছা, আমার বন্ধুরে পাইলে কইমু অনে, দেখি।" এরে কাম কর। ই অইছে, আমার আতর মোবাইল কুনু কি? বাদে দিমুনে বালা চাই একটা, নাই নি? এখন আপাতত অগু নিয়া মাতো, নাই? আর আমি মোবাইল একটা ব্যবস্থা করিয়া দিয়া, হ্যাঁ? তুমি অগু নিয়া দিও। এখন কইও ইটা তো দেওয়া তো আরেক ঝামেলা, এখন দিতাম। সিম একটা আমার আছে, বুঝছো নি? ওটা দি কইও আমারে ফোন দিতো, আমার নাম্বার উম্বার আছে। আচ্ছা, তে ঠিক আছে, এখন ইয়ে করিও, তুমি এবারে এখন যাই অইও না। না, এখন তো যাইতাম না। আমি কইমু কালো যাইবা। আচ্ছা। বুঝছো নি? আর আমি কইছি, মাতিছি আমি, ইটা এমনি ঠিক অইবো, ইটা টেনশন করিও না। আর তোর চেহারা ইলা অইলো ওখানে। না, ভাই, ইটা বুঝো না নি, দৌড়াদৌড়ি যা ঝামেলার মাঝে। আচ্ছা, তে ঠিক আছে, আমি কই দিতে? যাইতে নি আমার লগে? ওই বাজারো যাইতাম। যাইতাম, ঘুরো, ঘুরো। কই বে? সোনারুন গেল কই? কই গো সোনা বা, বারো এক নোয়া গুয়া খাবাও। কেনে তে, অতদিনে আইলাম ভাই, ওই এক নোয়া গুয়া খাই আইমু। কিতা বে শর্ত আবার? তোর আবার শর্ত আছে? ইউরো, ইগু তো বে আছে বে, এমনে আয় যায়, ইতা মাঝে মাঝে আয়, এগুর কিতা যায় ঝামেলা আছে। আচ্ছা, দিলাম বালা, আমারও একটা শর্ত আছে। তোর মা বাপে যে এই অবস্থা করইন, এসে মোর নু অবস্থা কাইল অই যায়। তুই রাজি করিস, এসে নু মোর গলাত দা লাগাই দে, মোর বা দোকান উকান নু ভাঙ্গিলি ভাই। আচ্ছা, ঠিক আছে, আর আমি আমার বন্ধুরে কইমু। এই বেটি, শুনলাম, তোরা কে মোবাইল দিতে বেটি, হ্যাঁ? এই তুই মোবাইল মাতো। এই, বাজে মোবাইল দে। আয়, মোবাইল এমনি হাতে তোর কাছে তো মোবাইল দিছে। ইস, আমার মা নি তো সারা প্লাস্টিক করিলা। দেখরায় নি বা, হ্যাঁ? এই, হোস তোর কাছে মোবাইল দিছে। চাচা, কিতা বা? দেখরে নে বেটা, তুই তো আমার সারা সর্বনাশ করি ফালাই দিছস। চাচা, কিতা অইছে? আমার ফুরি যায় স্কুলো বেটা, আর ওকে দিলেই তো আমার ফুরিরে মোবাইল, আর তাইও মোবাইল আনি লইছে। কে কে? ওই তো তোর লগর বন্ধু ওকে বেটা। ও, আচ্ছা, তুমি ওগো আমার টাইম দেও। দিছে মোবাইল। আচ্ছা, তুমি ওগো আমার টাইম দেও, আর আমি ইখান দেখাইয়া দিমু, আর ইগু আমি দেখিয়ার কিতা করা যায়, বুঝছো নি? দেখি আর তুমি ইতা টেনশন করিও না, এই সমস্যা না। আমি ইগু দেখিয়ার পরে। তখন কই দিতায়? না, বাজারো গেছলাম, আমার বাড়িত যাইয়ার। আচ্ছা, তে যাও, আমি এক সময় তোমার লগে দেখা করমু আইয়া। আচ্ছা বা, তো কিতা বুঝাইয়া কইস রে বা। আচ্ছা, আমি বুঝাইমু, আর এক সময় তোমার লগে দেখা করমু আইয়া। এখন তে আর যাও বাড়িত, ইগু মনে হয় একলা না কিতা? ওই, আচ্ছা, তে আর যাও, আল্লাহর হাওলা। আচ্ছা, ওকে। কোনো বইবে, দোস্ত, তোরা। এখন কিতা করলায়? এখন কইতাম তো তোরে, ঠিক আছে, এখন পাইয়ার না 2-3 দিন থাকি, আর তো 2-3 দিন থাকি একটা ঘটনা ঘটি গেছে। তুই মোবাইলে করে দিছিলে, মোবাইলে তো তোরা খাইছে। ইয়া মাবুদ রে। এখন তোরা খাইয়া, এখন এখন তাইর বাপে আমারে ধরছে। কয়, "তার বুঝি সাড়ে সর্বনাশ অই পড়ছে।" কইলাম, "কিতা?" আমারে কয়, "ওলা ওলা মুখে মোবাইল দিয়া আমার ফুড়ি বেটা স্কুলো যাওয়ার সময় মোবাইল দিলে, আর কেউ লইছে, অন্ত গিয়া ভাই করো মাঝে কোনো মাঝে।" আর গিয়া আমি ধরিলিছি। তখন ধরিয়া, "ওই দেখরে বাবা মোবাইল, তুই তো বিশ্বাস করতে নায়।" তখন মোবাইল যেমনে দেখছি আমি, আমারও তো তালু পিঁপড়া লাগছে। তখন কইলাম, "চাচা, এক কাম করো, মোবাইল ওগু আমার টাইন দেও, আর ইখান আমি দেখিয়ার সমাধান করিয়ার পরে। আগে আমার টাইন মোবাইল দেও।" কইয়া ওই যে মোবাইল আনছি। এখন তো কইছি তার লগে দেখা করিয়ার। মোবাইল বড় বিষয় না, মোবাইল কিন্তু তুমি নেও কি আর না, না, দোস্ত, আসলে যেলা বুঝরা ইলা না, কিন্তু এখন বন্ধু, না, আমি তোরে কই। এখন তো দেখান অইবার অইছে, তুমি এক কাম করো, তোমার বাড়ির দিকটা ম্যানেজ করো, আর আমি এই দিকটা দেখি। কি করতে পারবো আমি? চেষ্টা তো চালাইতে অইব। আর বাপ তাই, বাপরে কইলে মোটামুটি না করতো না, রাজি অই যাইব। এখন কিতা করতাম রে বাবা, বুঝছো? তোমার বাড়ির দিকটা তুমি ম্যানেজ করো। কিতা করতাম, শরমও করে, বুঝছো? তোমার বাপরে কও। বাপরে তো কইতাম, এখন না, তোমার বাপ তো বাড়িত না, ভাই তো এখন বড় আছে, তানরে কও। আম্মায় রে বা মারবা ইতা বললে, এখন ইতা কিতা মাত মাতো তুমি? তখন না করলে তো এখন দশজনরে যখন কই দিব, তখন তো ফাঁসি দিবা। কিতা করতাম, বড় টেনশনর মাঝে পড়লাম। দেখি, বাড়িত একটা ফোন দেই ভাবিরে। মাইরু মারি, ভালা লাগবো মনে হয় বাড়িত। হ্যালো, ভাবি নি, কিতা কররায়? ইয়ে অইছে রে, আরছিলাম নু গিয়া এখানো ফাঁসিয়া। অখন ইয়ে অইছে, আমারে বাঁচাও তুমি তাইন, বুঝছো নি? একটা রিলেশন করছিলাম, ও হনো বুঝছো না নি, আগে যেন মাতি। ওই, ও না, এখন মোবাইল মোবাইল দিয়া তো ধরা, এগুর বাপু পুরা বিগড়াইল, বুঝছো নি? এখন তুমি ভাইর লগে মাতো, মাতিয়া ওখান যেলা পারো ইয়ে করো। আর না, আমি কিন্তু ফুলর উপরে আছি, ওখান ফাল মারি পড়ি দিমু। আচ্ছা, মাতিয়া রেডি করো। আসসালামু আলাইকুম। বড় ভাই, কিতা করো? ভালা আছো নি? ও ভালা, কিতা করো? ভালা আছো নি? ও ভালা, কই যিতা? আইছলাম তো তোমারে তুকাই তুকাই আমকা। ও, তো কিতার লাগি ভাই? ও, তোমার ভাবি আমার লগে এক মাত মাতিছিলা, আমার যে ছোট ভাই ওগু আছে না নি? আচ্ছা। ও বাড়ির তোমার চাচার ঘরর বইন ওগুর লগে ফোনো মাতে হইতো, তার ধরা খাইয়া এখন শুনলাম তোমার লগে মাতিলে ইটা সমাধান অইব। আচ্ছা। এখন ওখান তারে একটু দেখো, আমার ভাই ওগু তার অবস্থা ভালা নাই, এ বুলে ফাঁস লাগি মরি যিব, ট্যাবলেট খাই লিব, নাইলে ফুল থাকি ফাল মারি পড়িয়া মরি যিব। এখন কিতা করতাম রে বা, একটা বুদ্ধি দেও না। পাগলামি করের ভাই, ইতা পাগলামি। তোমার তো বন্ধু মানুষ রে বা, তুমি বুঝাও, নাইলে ওখানো বুঝাইতে বুঝাইতে আমার জানর উপরে উঠি, বুঝাইতে বুঝাইতে আমার জানর উপরে উঠি গেছে। এখন আমি বুঝাই চাই, এখন নিজর কাম কাজ ছাড়িয়া তার পিছে দৌড়িতে দৌড়িতে মাথাটা নষ্ট, বুঝছো নি? অত বুঝানি বুঝাইলাম, তারপরেও তা করের নি। কিতা করবা রে বা, ছোট মানুষ, এগুর একবারে বুঝ নাই। এখন দেখো তুমি ওয়ারি বেটার লগে মাতিয়া দেখো রে বা। আচ্ছা, এক কাম করো, তুমি আমার লগে চলো না। আচ্ছা, চলো দেখি, আমিও যাইমু, বেটার লগে মাতিয়া দেখি, বুঝি কিতা করা যায়। আও, চলো। ইয়ার আও, চলো, ওখানো দেখি। আও। চাচা, কিতা কররায়, আছো নি ভালা? ও বেটা, আছি ভালা, তুমি ভালা তো? ও চাচা, আমি ভালা আছি। তো বাড়ির হকল ভালা আছইন নি? ও চাচা, সব ভালা। তখন আইলাম চাচা, ও দরকারে। কিতা বেটা, কছাই? ও যে এদিন করে বিষয় কইছিলাম না নি চাচা, তোমার লগে দেখা করবো। ও। তখন আইলাম, ও ফুয়ার ভাইয়ে ধরছইন আমারে এই একটু এরিয়া। আচ্ছা, কিতা ধরছইন? ওখানো মারি যে হেদিনকার বিস্তারিত কাহিনী তো তুমিও কইলায়, যে ওলা ওলা ফোন ওগু ওকে দিলাইছে আর ওলা ইয়ে করি দিছে। এখন তো বেটার ভাইও কইরা ওগু একটু মানে লিপ্ত অই গেছে। আচ্ছা। বা ফুল থাকি বুঝি পড়িয়া মরিয়া আছিল, এই সেই তারা আটকাইয়া রাখছইন, কইছইন, "আচ্ছা দেখি তারা লই আলাপ করিয়া কিতা করে।" ওন ফুড়ি ওগু দিলাও, আমরার বইন আর চাচা ঘরর বইন ওগু, আমার বন্ধুরে, আর তান ভাই আছইন তো, তাইন মাতিবা। আর আল্লাহর আওলা দিতে তো অইবো চাচা ইয়াতে। না বেটা, দিতে তো অইবো রে বাবা, ঠিক আছে, কিন্তু আমার ফুড়ি এগু কয়দিন আগে বিয়া দিছি। কয়দিন আগে আমার ফুড়ি এগু বিয়া দিছি, আর এখন যে আরোগু দিতাম, অস্তিত্ব থাকা লাগবে, এর মধ্যে ফুয়া এগু বিদেশ, দামান্দেও মানেন না, এখন দিতাম কিলা কছাই? এখন বুঝছি আমি, এখন তোমার কিচ্ছু লাগতো না, ইতা সামান টামান, ইতা কুন্তা লাগতো না, খালি আমার ফুড়িটা তুলিয়া নিমু গিয়া। এক কাম করউক্কা, দিলাউক্কা, কিচ্ছু লাগতো না। আমার ছোট ভাই, ও খুব মায়ার ভাই আমার। এ অখন ও ফুল থাকি পড়ি যিবো, ইতা করবো, ইতা করবো, বাবা রে, ফুল খাই লিবো, ট্যাবলেট খাই লিবো, বুঝছইন নি? অখন কিতা করতাম, মায়ার ভাই, কিতা করতাম অখন? বাবা রে, ফুল থাকি পড়ি যিবা, আমার তো ফুড়ি পানিত ভাসাইতাম পারতাম না, খাইবাত পড়ি যখন আর ফুড়িলে কিছু দিতাম না। তো তুমিও কইবা, আনছত নি তোর বাবার বাড়ি থাকি কিচ্ছু, তোর বাবার বাড়ি থাকি কিচ্ছু আনছত নি, তুই যে হতা বুঝে হতা বুঝে। ইনশাআল্লাহ, ইতা কোনোদিন না, ইতা কইতাম না, পারতাম না। ইটা তো অপরাধ বা, দণ্ডনীয় অপরাধ, ইটা নেওয়া চাওয়া। আমি তো আছি বাবা। বাবা রে, তুমি কও না, তোমার ভাইয়ে কইবো, তোমার ভাইয়ে কয় না, তোমার পাড়া প্রতিবেশী কইবো। এখন দে বাবা, হুনো, আচ্ছা যাও, দেখি। আর আমার তো ফুরি দিবার দিতে হবে একদিন। তো বুঝি আমি, একটু বুঝি আনলে দিমু এনে। চিন্তা করা যায় করবো। আর বুঝতায় কিতা বা, তুমি থাকতে আর বুঝতায় কিতা? তোমার কথা সবে মানবা। না রে বা, আমার দামান্দ আছে, ফুরি আছে, বড় ফুরিও রইছে। সবর তো মত লওয়া লাগবো, লইয়া তো দিতে হইব। আচ্ছা রে বা, দেখো, ইটা মাতিয়াও দেখো, উগদারে এটা তুমি ওয়া কইলে হইব। আচ্ছা, দিও 6 মাস পরে, সমস্যা নাই, খালি ওয়া এখান কইলে হইব। আচ্ছা, তোমার ভাই গো আগ বিদেশ থেকে ঘুরি ঘুরি, আর মোরও ফুরির তুরা করা রইছে, করিলাম, এর বাদে দেখবো এনে কিতা করা যায়। দেখো রে বা, চাচা, কইতে পারো। কইন আপনি, তাইলে একটা মাত কথা করিয়া রাখি দেন, বিদেশ থেকে আওয়া পরে দেখা যাইবো না, আমরা বিদেশ পাঠাই দিমু। না রে বা, এখন মাত কথা করিয়া রাখা যাইতো না রে বা। আগে আমার দামান্দ আগ, দামান্দ আইয়া কইব, এর বাদে নু মাতিমু, তোমার ভাইও বিদেশ থেকে ঘুরি ঘাড়ি আও। আওয়ার পরে আল্লাহ যদি, খোদার যদি হুকুম হয়, আমার ফুরি তোমার ঘরো যাইতো, ইনশাআল্লাহ যাইব। আর যদি হুকুম হয় না, তে কিলা যাইব? বুঝছো নি বা? আচ্ছা যাও, তোমার ভাইও বিদেশ থেকে ঘুরি আউক, মোরও ফুরির সামনে পরীক্ষা রইছে, ওটা দিলাম, এর বাদে চিন্তা করবো না। আচ্ছা তো চাচা, এখন যখন আর আমরা আইলাম, আর কোনো সাড়া দিলায় না, এখনো বুঝতায় কইরা যখন, তাহলে বুঝিলাও, আবার আমি আইমু। আচ্ছা। আপনি আপনার দামান্দর লগে বুঝি লউক্কা, বড় ফ্যামিলির লগে বুঝি লউক্কা, বুঝিয়া আর জানাইবা জানো। আর হইলে আমার ভাইরে আমি এখন পাঠাই দিমু বাইরা, আর আইয়া ইনশাআল্লাহ বুঝিলে আপনি কই, তে লাগে। আর আমরা উঠি যাইতে। আচ্ছা, চাচা, যাই কি? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। আইও ভাই। এই দেখি, বাবা, তোরা কে মোবাইল দিতে হবে রে? এই তুই মোবাইল দে, এই, বাবা, মোবাইল দে। আয়, মোবাইল এমনি হাত তোরা কে মোবাইল দিছে? ইস, আমার মা নি তো সারা বেলা ঠিক করিলার। দেখরায় নি বা, হ্যাঁ? এই, বস, তোরা কে মোবাইল দিছে? ভাই, তারা যাউক্কা আল্লাহর হাওলা, আর আমি দেখি ওবাদি কাজ চালাই, আমি মাতি তারার লগে। তারা তো কইছইন জানাইবা, না নি? তে দেখি আমারে কতক্ষণ পর্যন্ত জানাইন, আর আমি আপনারে জানাইমু, আর তারে একটু ভাবিরে কইয়া একটু বুঝাইয়া রাখার লাগিয়া। কইয়া সমস্যা নাই, আমি মাতিরাম। আচ্ছা। আমার উপরে ভরসা রাখিও। আচ্ছা, তুমি একটু চেষ্টা করিও। আর বুঝানি না, আমি বুঝাইরাম তো, তোমার সামনে কত মাত মাতলাম দেখলাই। আচ্ছা, তে যাই। আচ্ছা, তে ঠিক আছে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, কিতা বা? আইলাম ওখানো লাগি। কিতা, এই ভাইগর খবর সবর কিতা? কইলা এনো জানাইবা। ওই বেটা, দেখি চিন্তাধারা করি আর তো মনে হয় দিলাইতাম পারি। অখন হুনো, আমি তো তোমার বাড়ির কান্দার ফুয়া। হয়। তুমিও আমার বাড়ির কান্দার। ইগু যদিও বন্ধ হইয়া থাকে, ইগু অইলো গি আরেক গাঁওর ফুয়া, আরেক ইউনিয়নর ফুয়া। আগরবার তোমার বড় ফুড়ির ঘটনা জানছিলায়। ওই। হ্যাঁ? ওই রে বেটা, ও তো কথা মনে করাইছো, তুই কেন তো মুই ফাউরি লিছিলাম। এখন পয়লা তারা হকলতা ঠিকঠাক করিয়া, হকলতা মাত কথা করিয়া, বাদে কয় তারা 6 মাস, 9 মাস। ওই, ওই, ফিসকি গেল। এখন যত আমার বন্ধু হয় না কেন, এখন বিষয়টা হইছে কিতা বুঝছো নি? তখন যদি আগুর কালো হকলতা রেডি করি, এখন তারার ফুয়া বিদেশ যাইতে হবে, বিদেশ থেকে ইয়ে করতে, তো আমরা একটু বড় বড় হইছি। জিনিসটা আমরা বুঝিয়া দেই। তখন তো আমি তো, তুমি আমার বাড়ির কান্দার ফুয়া, আমি তো তোমারে নষ্ট করতাম পারিয়ার না। আর ইগু আমার চাচার ঘরর বইন। আচ্ছা, ওই, ইগু তো বুঝছো না নি? চাচার ঘরর বইন। মানে ইগু আমার বন্ধু হিসাবে তখন আমি লইয়া আইয়ার ভাই বিরাদ হকলটি ধরছে। লইয়া তো আইলাম, ঠিক আছে। লইয়া আইয়া মাতিলাম, ইবাদি বালা হইলাম। আর ইবাদি তো আমার বাদর কাছে তো আমার বইন দিতাম পারিয়ার না। না। ইগুর তো কালচার ঠিক না। আমার বড় বইনর বিষয়টা বুঝাইয়া দেখো না কিতা হইছে। এর বাদে এখন তুমি এখন ডাইরেক্ট উঠিয়া কইও কিতা জানো নি? ওই আমার দামান্দে মানে না, আমার ফুড়িয়ে মানে না। বুঝছো নি? ওরে বেটা, ঠিক কইছস। না, আমি এখন এখন তারারে লইয়া আমি আবার তোমার কাছে ফোন করমু, বুঝছো নি? কইও, "না, না, আমার ফুড়িয়ে দামান্দে মানইন না, হয়। এখন ইতা দিতে পারতাম না।" হয়, হয়, হয়। বুঝছো নি? হয়, ওখান তুমি ওখান ডাইরেক্ট কইলিও। ওলা আর আমি তারারে কইমু কিতা জানো নি? ওই মাতিছি, বেটা কইছইন ফোনে আমারে জানাইরা। আচ্ছা। বুঝছো নি? মেইকান। আচ্ছা, তে এখন আমি যাই আর কি। আচ্ছা বেটা, আচ্ছা। কিছু খাইলে না বেটা? না, যাই গেছে, আমার বহুত কাম রে ভাই, কোথাও ইয়ে পড়িয়া। খাইলে যাইবে তা? না, চাচা, এখন যাই গিয়া, এমনি খাইমু নে। আচ্ছা। বইনর বিয়া লাগাইলে খাইমু বা। আচ্ছা বেটা, আচ্ছা। তে যা। কিতা বা, কিতা কররায়, বালা আছো নি? ওই বালা, কিতা খবর, বালা আছো নি তুমি? ও বালা, কই যাইতায় মুকা? না, আমি ওর সামনে যাইতাম, আমার তো টাইম অই যার না নি, আমার তো চাকরিটা জয়েন্ট অই গেছে। আমি তো তোমারে তুকাই তুকাই অমকা আইছি রে বা। ও, কিতা অইছে বিষয়টা? আমার ও ছোট ভাইর উপরে বা, তুমি তাইন থাকো লগে, এক লগে, তারে পুরা বুঝাও যাও না কেনে রে বা। ও ব্যাপারে নি? ও ব্যাপারে। আমি তো আরে আগেও কইছি, আচ্ছা, এখন একটু জিও করি কইমু নে, দেখি কিতা কয়। কই দিরা, ও বাড়ি দিতা নি না কিতা? ও বাড়ি যাইতাম, ঠিক আছে। আচ্ছা, তে আল্লাহ রাওলা। রে ও কম্পিউটার, কই যাইতে বে তুই? খাড়া ভাই নি বা। ওই। না, ও তো কিতা করতাম, ভালা লাগে না। কই বাজার হাটে দি যাইতাম নি, না নি, কিতা করতাম। ভালা লাগে না তো, নু ভাই, কিতা করতাম। এই, ওটা একবার বাদ দিলে তো। কিতা করতে আর? কিতা কইতাম বা ভাই, বুঝছো নি? এক রিলেশন করছিলাম, আর করার পরে যা ঘটনা ঘটিয়া গেল, আমার লগরে গিয়া আমার লগে যা বেইমানি করলো রে বা, বুঝছো নি? আমারে আমার খান বুঝায়, অন্য গিয়া তার খান বুঝায়। এখন কিতা করতাম রে ভাই, বউত কষ্টর মাঝে আছি, বুঝছো নি? এখন তা কওয়ার মতো নাই, বুঝছো নি? এখন কিতা করতাম, উঠিয়া বুঝতাম পারি না যেন কিতা করলে আগে, এখন যেগুরে দি ভরসা করছিলাম, নাই নি? আচ্ছা, বুঝছি। বিষয় অইলো গিয়া, তোরে তো এখন তো তারা চাইরা বিদেশ দিলে, এটা বুঝছি। তুই বিদেশ যাস কিনা? আরে ভাই, ও আমি কিলা ফালাইয়া যাইতাম, কোথায় আমার এই এ, বাড়ি থাকি তো তোরে বিদেশ পাঠাই দিতা চাইরা, তে তুই যাস কিনা বিদেশ? এবার বিদেশ থাকি গিয়া ঘুরি আইয়া বিয়া শাদি করস না, অসুবিধা। ই এখন তো তোর বিয়ার বয়স তো অইছে না, তুই ইতা করস কেনে? বিদেশ যাইতাম রে ভাই, বুঝছত নি? এখন বাড়িআলায় বাদে কিতা করবা না করবা, বুঝছত নি? সব নষ্ট অই যিবো আমার। এখন আমি চিন্তা করি পাইয়ার না কিতা করা যায়। আমি যেগুরে ভরসা করছিলাম, ইগিও আমার লগে বেইমানি করিলিছে, বুঝছত নি? এখন দেখ রে ভাই, তুই মনো করো তোর যেখান বালা বুঝে ওখান বালা লাগে কইয়ার আর কি। এখন তো তোর বিয়ার বয়স নাই, একবার বিদেশ যাগি, ঘুরিয়া আয়, এর বাদে বিয়া করবে নে, দেখ। আর আমারও তো বুঝছত নি, আমি তো আর থাকতাম পারতাম না, কইতাম পারি না, আর ওখান ওর লাগি বেশি মিলা চাইতাম আর কি। আমি তো যাইয়ার গিয়ে, বুঝছত নি, তোর ভাবির ইট ভাটা তো আমার চাকরি অই গেছে, তোর ভাবির উনর। হ্যাঁ। বুঝছত নি? এখন আমি যাইমু গি। আচ্ছা, দোয়া করিস আমার লগে, আর যেলা দেখা নয়, তোমরা দিও করিও, দেখো, ঘরো বুঝাই বাজাইয়া তারা মানিয়া নেয়নি, ঠিক আছে নি? আচ্ছা, তে আর আল্লাহর হাওলা, যাইগি। আচ্ছা, তে আর যাও। আচ্ছা। কিতা কররা? বন্ধু, কিতা করলায় তুমি? কিতা করতাম বলতে, তো ফোন দর বাকি রইলো, ফোন দিছি না, আর জানছিও না, এখন কিতা অইছে? তুমি মস্ত দেওয়ানা অই গেলা এখানে। মস্ত দেওয়ানা অই গেলা এখানে, তুমি তো আমার দুইটা কাম কররায় না। আচ্ছা রে বাবা, উবা, উবা, আমি এখন একটা ফোন দিয়া। সালাম আলাইকুম। চাচা নি বা? ভালা আছো নি? ওই আমি রুবেল কইয়ার, চিনছো নি? কিতা করলায় তে? কিতা কইলায়? তোমার ফুড়ি দামান্দে বিয়া ঠিক করিলিছে নি আইজ রাইত? না বা চাচা, ইতা কিতা করলায়? আমারে শরম দেওয়াইলায়, আমারে মাঝখানো মাতাইয়া। জুরে ঠিক করিলিছইন তারা। ইয়া আল্লাহ, চাচা জানে মারাইলছো, আমার বন্ধুর কাম শেষ। ইতা কিতা করলায় চাচা? অখন কিতা করা যাইতো? ইয়া আল্লাহ, ইগু তো পাগল অইযিবো। আমি বুঝিয়ার না ইগু আর ঠিক অইবো, ইগু পাগল অইযিবো। ভাই, অখন বর্তমানে মনে কয় পাগল অইয়া পারছে। আচ্ছা দেখি, আচ্ছা তারারে কই দেখি কিতা কয়। ইস রে, বন্ধু রে। দোস্ত, দোস্ত, ইগুর বিয়া ঠিক করিলিছইন, তাইর বইন আর বনি জামাই। বন্ধু, কিতা করলে রে বন্ধু তুই? ভাই, আমি কিতা করতাম আর, আমি তো যতটুকু পর্যন্ত করতে পারলাম, করলাম। এখন বেইমানে বেইমানি করিল, এখন আমি কিতা করতাম, কও চাই। আচ্ছা রে বাবা, ভাই, কিতা করবা আর, কিছু করার নাই। তখন এক কাম করো বন্ধু, ভালা করছো, ভালা। তুমি নাইলে বিদেশ ঘুরিয়া গিয়ে যাও। এছাড়া কিতা করবা, আল্লাহর হাওলা। ভালা করছো। দেখো কিতা করতে, আল্লাহর হাওলা। ওকে। তো বুঝছো নি রে বা, কাঁড়া ভাই, ও থাকি ও পর্যন্ত আমার সুন্দর জীবনটা নষ্ট অইলো। আর ও আইজ আমি ওখানে পাগলর বেশে বওয়াত। আসলে বিষয়টা অইলো গিয়া, বুঝছস নি কম্পিউটার, আমি তোরে তখনও বুঝাইছিলাম যে ইতা ফুড়িন্তর লগ ধরিস না, আইজ কাইলকুর ফুড়িন অইলা রে ভাই, জানোস না তুই। কিলা ফুয়াইন্তরে লুটিয়া খাইতা। আসলে মনর ফুয়াইন ভালা পাইন না, তারা টেকা ভালা পাইন, বুঝছস নি? আইজ যুদি তোর মায়, তোর ভাইয়ে আমারে কত বুঝানি বুঝাইছইন যে তোরে বুঝানিতাম, তোরে কইতাম, তারাও তো কম বুঝাইলা। তোরে চাইলা তারা বিদেশ দিলাইতা, তুই মানলে না। আইজ দেখ, যুদি তোর মা ভাইর কথা হুনতে, তে আইজ তোর ই দশা অয় না। তোরে তো অখন আমি বউত সময় তাকাইয়া তোরে চিনছি, তুই তো আগর কম্পিউটার রইছি। আইজ দেখ, তুই যুদি মনো করো বিদেশ বাড়ি যাইতে, আইজ আমার ফুয়ার লাখান তোরও উরুতা দাম। তুই সময়রে কাজো লাগাইলি না, তুই আমি না না করলাম যে বাদুয়া ফুড়িন্তর লগ কান ধরিস না, তোরই আইজ তোর কোন দশাটা ঘটলো? আমার জীবন তো নষ্ট অই গেল রে বা, বুঝছো নি? যারে ভালা পাইছিলাম, এও টেকাআলা ফুয়া পাইয়া বিয়া অই গেছে, আর আইজ আমারও দুর্দশা। কিতা করবা, দেখো, তোমার বিয়া করিয়া এক লগর, বিয়া করিয়া তোমার সমানে তোমার ফুয়া। আর আমি আইজ যেলা আছি, ওলাউ রইলাম। আইজ যদি হুনতে তোর মা ভাইর কথা, তে আইজ তোর অতখান অয় না। হ্যাঁ, ইটা মানুষ বাদুয়া। তে আর কিতা করবে? ইটা এখন আর কিতা করবে? এখন যাগি নাইলে বিদেশ আবার কিতা করতে? দেখি, বিদেশ যাইতাম। যাইমুগি? যাইমুগি। এ খালাম্মারে কইছে আমি আইমু, আইছি বুঝছত নি? এমনেও যাইমু এক চক্কর, বুঝছত নি? আচ্ছা। আচ্ছা, তে আর যাই আর কি। আর ইটা টেনশন বাদ দে, দিয়া এখন কামো কাজো লাগ, ইটা দিন গেছে গি শেষ। বুঝছত নি? হারিয়েছি বলে আমি অনুতপ্ত নই। যদি কখনো অনুশোচনায় অতীত উপলব্ধি করো, তবেই আমি অনুতপ্ত হব। হারিয়েছি নয়, হারিয়েছ বলে।